안녕하세요. 유튜브 식구 여러분들 반갑습니다. 행삼이 엄마입니다. 홍삼이 아빠입니다. 오늘은 김치 낙지 볶음이라 해요. 네, 김치 낙지. 볶음. 예, 뭐 야채 넣고 해가지고 맛있게 한번 먹어보도록 하겠습니다.
자, 여러분들. 낙지를 오랜만에 먹었는데, 응. 또 김치가 같이 이래가지고 그러니까. 먹어보기는 좀 처음이네. 좀 새롭죠. 예. 아, 진짜 이거, 낙지가 좀 적게 들어가면은 좀 아쉬운 점이 있는데, 좀 왕창 들어가니까, 많이 들어가니까, 좀 푸짐하게, 좀 배가 든든하네. 여러분, 오늘 너무 멋지게 잘 먹었습니다. 녹화는 여기까지. 뿅. 감사합니다.